তুই কানা ডাবছু ছিরে মা ই তিহার বার দিন আমি কুকুরা ডাবছু কেন यार बाहर दिन যদি কুকুরা নে ডাবলা কেতা বেলা পূজা পূজি করব ওই হে তুই কালকা পিদ্রি আটা হেতানি হরসানন্দ কুমরা তো বেলা বনে কলা আর কেনতা সে দান মুর চাবি দিছি আর ডিক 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 দেখুছে বিতরা কাহিনী নি যা করে রে মা কানাকে দেখুছে যে শাড়ি পটা পেনে থিসি তার কাহিনী নি যা করে কানাকে দেখুছে কুচাকে ये मैं ई कुचारा काना अछि जे कुचके देखुची तार बुआ छुत्रा पी लगाइछु आजि काली जन साड़ी माने गिन्दौ छन मनुष्य माने बिना सेफ्टी पिन पिनी होउछे न थल करे खसरी जाउछे निका न थल लगा खसेला टाका हाला देखैन छु हेटा तो मार्केट चली छे ए भाई मते नुवा मार्केटिंग ते कलिनो तुई फेर कंपनी का कंपनी ओखावस्ता ओखा पोस्ता कंपनी साड़ी खाली पिने जाबु देखबु केता बेला खसरे ने खाली उतरी जाबु हेंता नी मामू आपी लागे पचरा सी पिनी को जानू न होय की बापद न कला कोन नाही है कि दीदी सोयानी तुम्हें मते डाक देला हां एते राती रे माने मोर जते बेल के काम पड़बा हेते बेल के करो डाखमी ये मां को तारा तुमर जाना भी काम छे मत खिली खिलागरी कहती न पिला हां आज सजग तो पानी बोल दो काना पिया को खुला खुली नहीं कर मैं फुलसी के दार खोल संजे काना कुरेछु ये मां नहीं खुल एकर नहीं खुरे तो तई सामान पतर खुलबानी का से बोलू देखलो तुम तो सुनुचो आत्मा भीतर जनता भाबिछु सट्टा खुली करी कह बोइली जे तुम्हें कोही नहीं जानबा केनता आगो बाबू खुली खुला करी कह बोइलो कि हां तने बोल ई बिचरा भी ठीक बुझी छे आगो बाबू मनर कथा तुम्हें खुली करी कह बोइलो हेंता ना देबे का हाले रे बोलू छा हेंता नहीं बोली नो गोबा बाय मिस्टेक थुतना ना गो मामू हेंता नि पिला के भूरते गिरी पचरासी भरते दे मामू गए ही कहला जे कोला कान्नो देख तो मुंह का सरकटा दिसी जाऊ छे ही कहला जे कोला कान्नो हम त डाकिछु बा डाकिछु कहला जे कोला कान्नो हला दे होए गो हमर घर के जीवटी के मटन बनाई दे कुटान दे ओए आमे देखछु लक्ष्मी पूजा करछु मटन खौछे आखी दुई टाके रथी आखी दुई टाके रथी हिरो सरस कांदुचु बा कांदुचु काहेला जे कोला कान्नो আজি ঘরে গো ছটপটাই যাও তারপরে छटपटे जाऊ था ओए मित्रा ने काने भूखे से मामू गयो हे काहेला जे कोला कान्नो हे काहेला जे कोला कान्नो हे मते डाकिछु बा डाकिछु काहेला जे कोला कान्नो आखी दुही टाके रथी आखी दुही टाके रथी रस कांदुचु बा कांदुचु काहेला जे कोला कान्नो हे मते डाकिछु बा डाकिछु काहेला जे कोला कान्नो मामू गयो इ पिला केनता उठा घरे आजी परे जानिछु आगो छने उठी छने बसु छने कांदी छने हसे इ छने उठी छने बसु छने कांदी छने हसे अच्छा ता सुनला पर मट देखुछु बा देखुछु काहेला जे कोला कान्नो ए मते डाकिछु बा डाकिछु काहेला जे कोला कान्नो
गो माँ गो भाई गो देखलू मोते बाबू बोलू छे कैसे बोलमी मोते पिला बोलबू ओ हई पिला अलगार बाबू अलगा केंता केनता बोलछु हई पिला मानकर मछा छसी आर बाबू मान कर बाबू मानकर मछा ने छसी मुई मेछा के देखु जा मुई तो साइड के देखु छे साइड देखु छु जे बाबू का चार पिला केंता पिला मुई हां आर बाबू हा देख ओए हे इटा बाबू केना रे तने मामू गो केनता से पिलार केड़ा दुख पड़ी जे का से गाजार रे काल पे हिसाब रे पिटी मारी हो आगो पड़ी अछि केउ कष्ट कह बाप नंद चाटे आर कहा के कि प्रेम कलु प्रेम रे धोखा पाएले इ पड़ी अछि केउ कष्ट कह बाप नंद चाटे आर कहा के कि प्रेम कलु प्रेम रे धोखा पाएले उग्रे बोले के दुका पड़ी छु बा पड़ी छु काहे हेला जे कोला कानु हे मते डाकी छु बा डाकी छु काहे हेला जे कोला कानु आगा दुतिका बइले नंदत नज कि कार्य सुमरी लो मते आज श्री कृष्ण बनती जानू नहीं की रंग रंगा बतार चखी की गबलुनी तुला करी नहीं रस जोजे वर्ष दुती के गोसयानी मत गोपे चिनिल नहीं गो दुतिका है कि सयानी ओइ की कोला कानु আজি तुमको मनर कथा रे कहबे लागि डाकिछ ये मां तुम्हार मनर कथा कहबो अरे तुमको मनर कथा कहबे लागि डाकिछ कहबो नै कहमी काना भाभी चकी का असुविधा अछि আজি घर विपद रे पड़ी जाय ये मां गो मां विपद रे पड़ीछा हां हां तुमे नि रक्षा कले रक्षा कबले यार कहनी न हे विपद रे मुई रक्षा करि पारमी हां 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 विपद बोला गो बाबू बढ़े विपद रे पड़ी छे मां गो ई धोंगरा पिलार का विपद बोलला मानकर तो हाथ पर पड़सी केनता दुत्ती को अरे दुत्ती को আজি भेटिते सपन क्या बोले अरे दुत्ती को আজি भेटिते सपन आगो सपन सुरे है যমুনা কোনা জনে চুরে কিনলা মন মন सपन सुरे में सुईला बेला जने चुरे किनला मोर मन अरे दुत्ती को আজি भेटिते सपन उधर टैक्सी बहुमान को ए केन बहुकी केन सागा खाई केन मुला खाई केन पगड़ी खाई केन इडली खाई चावल बड़ा खाई मोर घर तार कोनिया बोल तना ताको ठीक है है ना जाइथिले मुई टोपो करी तार घर के नि जाई दीदी अरे ना जदी कहिथिला बहुत रे घर के जाई दिसी दुत्ती को अरे दुत्ती को আজি भेटिते सपन अरे रानी रे আজি भेटिते सपन আর সপনর সুরে যমুনা কোনা জনে চুরে কিনলা মোর মন সপনর সুরে শুইলা বেলা জনে চুরে কিনলা মোর মন দুতি গাজি ভেটিছে সপন রানী রে গাজি ভেটিছে সপন কি সয়ানি কি বাপা আগ সপন রানী মোর সপন হইলা দুতি বসলা মোর মঝার কুলে
बसिनी जंदा कुटी देला देखलु काहे जाउते बसी हे तो ए तुमको बसबे नहीं के का बोलु से मोर सपनर रानी आले यार मोर सपने मोर कुले बसले बइन मुई जे आगो दुती मोर कुले बसबे पर आर भैरी देखछु आगो सपनर रानी मोर सपने वाला दुती बसला मोर मझारा कुले बाती कंता को डर से कंता को हेडा कहज आगो कुले बसी करी लाडो के लखला चुमा जुड़े देला गाले ए मां ए पुड़िया खाऊ हां देखिया रे थतो तक देखिया हैं हां देख पिला का देख मोते देखु तुझे देख तो केता करी चाबी छे जे उरकुटे कर जाई छे देखु छ इडा सपनर कथा गो ओए हो सपने ताई छे सपने मोर माई घरे आइले मोर कुले बसी लाडो के लहगर जुड़े चुमा मार देले जान छ मागो मुझे सोता का बोलथनी गो बा दुती गम ए तर हसी ने झरुता अरे मोह के मिठा जा सेटा जोना नहीं पड़ुता धनो ये मां एंता हसा हस धंजे मोह की मिठा जे जोना नहीं पड़ुता ओए गो कोथा कहचु जे हला कहि जानू छु केंता का हसीर हसीटे हसला जे एंता हसी हस धंजे मोह की मिठा जे जोना नहीं पड़ुता हसी तो होचे गुटे प्रकार हसी अछि कहत जदी भी हसी थिले हाँ। केता करी हसी देबा जानि छ केंता करि आई छी मां पर बुढ़ी हंसी नगर हंसुची आर केंता करी मुई का थांगरी का नागरी होय पिला हां तीन प्रकारिया है हंसी अछि तीन प्रकार हसी अछि ए तीन प्रकार हसी अछि हबो हसी तो गुटे प्रकार देखबे हां नहीं ना तीन प्रकार আছে पिला अच्छा हो दुदी घर के कहि दे आगो तमर अंता बुढ़ी बुढ़ी जगर हंसी हसन जे का हसी बता तो बुढ़ी हंसी गुटे माजी हंसी गुटे आ टुकेर हंसी गुटे तीनटा जानि छ हां हां बता तो आगो केनु स्टार्टिंग करबे पिला बुढ़ी थान नहीं गा बोले बुढ़ा बुढ़ी असासिया आइथिबे किनी सेति लागि उर्दू से हां अच्छा हो माजी माने केंता करी केंता करो हसन जान छु हां बड़ा अचिंता छड़बे का के चिंता नहीं चिंता नहीं अच्छा और टुकली हंसी केंता हंसी चुपली हंसी हां हसबो टुकली हसी नारे गाड़सा के धरे गिर कुटमी न ना हलो मुई कुटमी मोटा हले कह पिला हां गुटे फाल के करे दे सन टुकल माने कना छुटना के ता कर देबे छुटना के खापी दे सन नहीं कहते जान लाजे है আর যদি অতি খুশ হয়ে গলে যদি সাং সেহলি ভিতরে ভেট পড়ি দিবে অতি যদি খুশ হজা দুতির কথা অতির অতি খসে গলা টুকল के टुकल अछु हां आ धर मुई टुकल तू टुकल से टुकल मोते टुकल बोलू छी ने टुकल हेतिला बोलता টুকেল হেইতিলে বলছো हां बोला हम तीन दादा को टुकल बोल नहीं মইন ভেছি তুমি দেখো हां बता तो केंता हंसी जान छो केता हसी যে তোমার দুই লোকর কাহারি হসি বিনু হেছে হেনতা নি হসি এনতা হসি হস থজে তাকর দাঁত নি দিসু থা हां काग नहीं दे सुधा बोला हाय, केंता हाय, हंसी हंसी देवा जानी छु केता हसी ये पो हेनता बिन में से खाली टिके न दा कर देले ओहो बोले संता मुलके गिरी बाबरे हेनता बिन में से तमे जहां भर है जो दिल को हेनता बिन नी हसी आर गुटे कथा काना आगो एंता साड़ी गोटे पिंदी तीन धन तर तो दिह जगुता रोची ये मां देखि देला बालू ओए गो तुती कमर जीवन होता कोसी मां को क्या जिसो हला टाटा बोलने है तागो मामू एंता साड़ी वाला मोर मितांता एंता साड़ी नसे एंता साड़ी गोटे पिंदी थंजे ता कर दिहे रोची जो था से साड़ी भी आता कर दिही भी गो मां का साड़ी जोना नहीं पड़ता ये साड़ी पिंदी जोरका बोली करी का साड़ी गो मामू हटा का साड़ी बोल छ ओए बेटा बोले साड़ी पिनी दे सन गिनी ओ का साड़ी यारू देखले साड़ा दिसे जान से मेट साड़ी आगो एंता साड़ी गोटे पिंदी तीन धन तर तो दिहे जगुता रोची देखि देला बालू ओए गो तुती कमर जीवन होता कोसी और विपिन बोलू चाय नहीं पड़ा तक मैं तो कदू तई मिराती दिनो और विपिन बोलू चाय नहीं पड़ा तक मैं तो कदू तई मिराती दिनो साजा दिनो बेटी से सपनो और धोती करे मैं बेटी से सपनो
সয়নি কি কলা কান্ন আজি সে মোর মাইকে স্বপ্নে ভেললে বেলু মোর মনটা ঠিক নেই না সে তো লাগে ডাকিছে মোর মাইকে তুমি জীব আর কহব তোমার ভঞ্জাকে জ্বর হইছে টিকে দেখি দুখা করে আসবো বলবো এ মা আর কা জ্বর আনুছে বলে হেমলিয়া হইছে বলবো হেমলা হচ্ছে বলবো ওহো হেমলিয়া বলে ম্যালেরিয়া গো ঠিক কইলু গো পিলা হেবা কি নেই যার কে জানে গো বলবিনি হ্যাঁ দিনে নেই দুই দিন जो खा जो सजनी मोर माई के जिगरी कहबा तमर भंजा के जोर आनो छे देखि तू खाकी आसबा चलो खा बोलबो ই রে মা ই লগা লুত্রিয়া কাম করবা লাগি মতে ডাকি দিছো ने ने आसा को तुती खिचबो बोली के डाके छे মুই যে কাম বচ্ছে ধান পান তো দাইছন খোলা খুলি ঘষাই করবে বলে ঘষিতে আমি বলছি खोला घसा ने न সারি দে ফেসার সিস্টেম হই গলা যে বাবু গায় बाबा জীবাটা যাইতি হেলে মুই এন্তা ধন্দা ছাড়ি দেনি না के भनु 6 মাস হেলানো 6 মাস হই গলানো হয় পিলা हैं দিয়ে কেবনো 6 মাস হই গলানো যে আমি নে সুর পাবা হাটা কানা কে যাতু বলে মাসে আছে তোরে এন্তা হলে পিঠা মারা খাই দিমা কার মু হাত তো ই কাম ধন্দা ছাড়লে বি কুনুয়া যায় সল্লুকর ঘর কে বা দুতির কাম কবার ছাড়বার 6 মাস হই গলা নো দুতে কে 6 মাস হই গলানো বলছে মানে হেলা কথা বা के सजनी 6 मास की वर्षे वर्षे কথা ছাড়ি দিও আজি দিনে বাগুর जो केफे नहीं जीवो ই রে মা যাইতি বি हां হেলে মাই বলুছ এন্তা কথাবার্তা কেনতাগিরি কই পারুছ তুমি कहा लाई माई भंजा नहीं चले নেই চলে কেন होए गो जार जनता इच्छा ना कर तले मेछा नहीं किनी মই কেন মই গটা ইচ্ছা আছে বলে মই নাকর তলে মেছা ধরি जार जनता चौकी टेबल ऊपर चौकी बस हाय तो हे भल बाबार काना আছে গো হেনা কানা আছে হেনা কেনতাগিরি কিছু নেই নো কিছু নেই হয় গো মান্য থান্য বরি গুটে জিনিস আছে পরে গো বা हां যদি অলগা কাম মাইন করছু তো বলে সেটা চলতা মাই ভঞ্জা কেনতাগিরি চলবা যে মুই কা বলে টুণ ফিটেগিরি কহে আমি মাইক না দে কহ তো তুই কহ ओ माई भंजा के अंदर चलबा बोल হয় আমি ভঞ্জা নি চলবার নেই চলে না গো আয় এবারে সেটা জন চলুছে কানা চলুছে কালিয়া যোজনা কালিয়া যোজনা আর কেন চলুছে নাই চলবার কেনতাগিরি हेडा बीजेडी सरकार थिलाल के चलू थला বিজেপি সরকার যে চলুছে কানা চলুছে সে সুভদ্রা যোজনা সুবরদরা যোজনা সুভদ্রা ওই ওই এ পতালি আমি পাইনু ন গো 3 থর হেলা আমি 20 তারিখ পকে দেনু ন ये मां হয় গো हैं হেটা চললা হেটা ইটা কেনতা নে চলে বলছো হয় বলে কারণটা কারণটা তোমরা কানা কা যোজনা আমারটা হয় আমি বি গুটা হান্তা যোজনাতে বাহার করামু কা বল কা যোজনা সেটা মাই ভঞ্জাকে তোর বুয়া থুতনা কে হ্যাঁ যে सुनो तो से कथा छाड़ी दियो तुम्हें माई भंजा नहीं चले बोलछो নাই চলে বলছে अरे बिन मेघ का बरसे जासी पानी मरा दुती नदी अरे गोदियार ऊपर बजई गोलागिनी কইছে কিনি बोझला हटा निनी किनी का हाय हाय दुती गो अरे बिन मेघ का बरसे जासी पानी मर दुती नदी गोदियार ऊपर बजई गोलागिनी बिन मेघ का बरसे जासी पानी मर दुती नदी गोदियार ऊपर बजई गोलागिनी আর মোর কথা মানি দুতি জীবর আধার পর বাপির দিয়েছে বলি নাই করব পর মোর কথা মানি দুতি জীবর আধার পর বাপির দিয়েছে বলি নাই করব পর জল করুছে যমুনার পানি মোর দুতি ননি গোরের উপরে বাজি গোলাগিনি জল করুছে যমুনার পানি মোর দুতি ননি আর গোরের উপরে বাজি গোলাগিনি কি সয়নি ওই কি কলা কান্ন আরে যুগে যুগে ত্রিপুরুষ নাই অবতার গো আর কেনতা করি ভুলি পারমি করো ঘা বিচার দুতি করো গো বিচার আমি যুগে যুগে অবতার নিকে জন্ম হউছো আমি কেনতা করে ভুলি পারমি মো নাই কে কহ তবে সৎ কথা ভুলি নাই আর গুটি কথা কানা আরে ত্রেতয়ারে বর্তাইতনি হনুমান বিলগ আর দ্বাপর যুগে চন্দ্রসেনা মামু হেলা মর গো মামু হেলা মর বলে হেলে
हेले त्रेतया जुगे तुम्हें कणा हेतिलो मुई कणा हेतिली गो আর সুবর্ণ সীতা গো দুতি হেইছিল মন আর অসমধ্য যজ্ঞ কলা গো হে কনিয়া বড় হাই কি স্বামী স্বামী বলি আইছে মা গো কে নাতিলু রে কালু কইছিনি হনা কাছে বল মে স্বামী নে বনা যা মানে সো হয় তো তাইনকে সুইয়া বইনি আর কেন্দা সে স্বামী বলছু আগো ত্রেতয়া যুগরে এতলকে রামচন্দ্রଙ୍କ পাশে সীতা নি থাই নাই থাই অসমধ্য যজ্ঞ কলাল কি তেণু করে সুবর্ণ না হলা সুবর্ণ পিতুলা নির্মাণ করা হলা জীবন্যা সমন্ত্র দিকে তাকে সুবর্ণ সীতা না দিলি হেলে রামচন্দ্র আশীর্বাদ প্রদান দেলে যাই দ্বাপর যুগরে তুমি দ্বিতীয় রূপে জন্ম নেব প্রথমরে তোমার মোর ভেট ঘাট হবা তারপর রাধা কৃষ্ণଙ୍କର সেবা করি তোমার দিনটা ଯିବା বলতে এ মা খালি সেবা করুথিবি না হ্যাঁ আর রন্ধা বড়া খরসি ঝগড়া পোকা পুকি আর কিছু নেই রন্ধা বড়া করছন দুতি ঘরে রাঁধলে ভাত থিরি নি ছাড়ে পেচ কর ধুসি আমি পোকাল কিয়া বসি রাই গো হেতি লাগি তুমি সুকা খাইছো মুই কা পন্ডা আগে খাই ছঞ্জি পতরা তো নির সুয়ালা তাহাকু না লাগে নুন নি লগে হ্যাঁ নুন নি লগে দিনটে সানন্দ দা কহুতলি নুন নি লগে দুতি বলি কি হয় হয় দুতি গো আর সুবর্ণ সীতা গো দুতি খাইছিল মোর অসমধ্য যজ্ঞ কোলা হাই কনিয়া বড় সুবর্ণ সীতা গো দুতি খাইছিল মোর অসমধ্য যজ্ঞ কোলা হাই কনিয়া বড় গীতে লেখে আর গীতে লেখে ভাগবত জানি মোর দুতি ননি গরিয়ার উপরে বাজি গোলাগিনি दिन में घर का बरस जैसे पानी मोर दुती ननी আর গরিয়ার উপরে বাজি গোলাগিনি सयनी কি কলা কান जुग को जुग यही मते परम आनंद ही जगते জগতে জগতে हम तो जुग के जुग बताने के जन्म हो छु तुम केन कथा चिंता कर छरा धारपुर के नहीं जा बोली करी ये मा चिंता नहीं करे हां हां হয় গো বাবু কেবে কেবে কা কা মাই হেতিলো সে কথা ছাড়ো হ্যাঁ, হে পূর্বর কথা পূর্বে গলা हाय गो এসুরর কথা সুর করো काना हला কা হেলা বল সন্তেক তো গো कौन তুমি কৃষ্ণচন্দ্র ভগবান কি কানা बोले যদি ভগবান ইটা কৃষ্ণচন্দ্র যদি কৃষ্ণচন্দ্র ভগবান হইতিতে ভাল কথাতে ওইন কথাতে সুন্দর কথাতে কইতে হে টার্গেট ন রপিচ কৃষ্ণতে আইতিলা সুন্দর সুন্দর কথা কইছে বলতে বন্ধ ঘাটে নদ ঘাটে চুরমুড়িয়া কথা পকাতে নেই মরমাই লাগে মরি যাবি হাজি যাবি বুড়ি মরবি উৎকি হেমি ই কৃষ্ণচন্দ্র ভগবান মানে এন্তা কাম করে ই নরম সমরা টার্গেট ন দেখি করি কানা শিক্ষা লাভ পাইবে হেটা শিখবে ये तो काना कहबा लगे जाऊ छ से কথা कहो কানা কইবা লাগি চাউছে हाय हाय মামুগে আগ নীলমণি হে নীলমাধই গো ই কলা কানো নীলমাধই রতরে থতো আগ নীলমণি নীলমাধই গো কলা কানো নীলমাধই कह মামুগে আগ নীলমণি নীলমাধই গো কলা কানো নীলমাধই राधा के तो बलुचा माई गो माई संग
बाबू हाँ ई कथाबार्ता मते बुझाई सुजगिरी कहले पहले हाँ। कृष्ण चंद्र भगवान बरमिया राधा के जिमे मुई भी बुझाई सुजगिरी कहमी हंता कह होए होए बाबू दुती घरे कहउछन तमे तो माई बस तमर माई के तमे केदा करी भल पाउछ इटा दुनिया रो नीति नियम का अच्छा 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 हैं हक तमे ससुदर पाउछ कि नहीं केता तमे आइछ काई कहीं आइछे हां बाबू डाकलो जे आइछे तो डाखनी आइछ तमर कथा मानमार जगह रे तमे सेने का हला ये गुचार उचार होछ उचार उचार बोले सबु ने कथा पड़ी मोर का चिंता करबार छै सेने मोर मां बुआ अछ मां बुआ छ हां मां को तमर मां बुआ थिले तुमे एंत काम ना करतो अरे मोर मां बुआ मका मरी गले के मरी गले जे नहीं मरी गले भी नहीं कागो मामू बोले जदि कृष्ण चंद्र भगवान ई संसार मध्य रे के कार माई के भल पाइसी इटा दुनिया नीति नियम का सेटा कथाटा पचरई देनी जे मागो केनता हे जाउछे पिलाटा है गो कवि शास्त्र प्रमाण देले का बोली काम ले छ केलोर काली राखी सपता सिंधु सुखे रवि रो किरण कहि बड़ा पत्र लूचे आपदर न पिलकी ब्रह्मांड हेबो कली पिंपुड़ी रो बोले कि पर्वत हेबो डाली बाबुरे खेलरे खेलले के शब्द सिंधु सुखे खेल अर्थ खेलिबा सिंधु माने होय समुद्र दुती समुद्रर पान के जगरी टुलु मोटरटे बसौ छंदे टुलु मटर पुड़ी बारे मां खेलरे खेलले के शब्द सिंधु सुखे रविर किरण काहे पर पत्र लुचे रवि माने ले सूर्य सूर्य रतरे के पर्वतटे छिरो छनेरे सूर्य रही जा तोर पतर सुकी जीवा टुला पान चापिया उछे दुती ने के कुमना बसौ छ कुना चिरा चिरा बोंगा बोंगा है जीवा खेलरे खेलले के शब्द सिंधु सुखे रविर किरण काहे पर पत्र लुचे पादर न पेले के ब्रह्मांड होय करी एडे पृथ्वी संसार के एखे पारे के पाहे पकाले सरबा बोलछो मरी जीवू आन काना मची खेलरे खेलले के शब्द सिंधु सुखे रविर किरण काहे पर पत्र लुचे पादर न पेले के ब्रह्मांड हब कोली पिनपुड़ी रो बोले कि पर्वत होय टाली कितने दिन कुड़बू कहतो पर्वत के चाटी मुझे मी टेकी करी भीगी देमी होय गो कहीं पर्वत कहीं पिंपड़ी चाटी कहीं दुती कहीं कृष्ण कहीं बुढ़ी माई कहीं ठेंगुआ पिला हिसाब बिगड़ी जीवा सयनी हिसाब रे चलो ओए हे मेरा ठेंगुआ पिला के सुनलु मामू देखलु हैं का करी ओदरा तेरा पिलाटे डाकू छे गो दोदा तू देख सुनुता का करी ओदरा तेरा पिलाटे डाकू छे मरी जीवा हजे जीवा टोंटसुकी जीवा बुढ़ी मरबा उचकी हेबा केन काना हेबा बोली तार घर के धाई आइ निजे मते केते प्रकार कहूचे देख गो दोदा आगे मोर घर के आरो ये काना लापटा कोला करती कोन मैं डाकी ठे का खबर दी आई छुका दे तो खोरा दे तो बुढ़ी माझी बोली डोरा में उठू टेना देख डरबू बोला इनका बुढ़ी माझी बोली हम माइकड़ा मो का नहीं लोड़ू आर गंताते हेती लगी को तारा क्वेश्चन मामू मोटाना देखबुगा काय छिटना आगो तोर टेना हेतरा उड़ी जाइसु टेना बोलबू टेना है सुनो तो हेती लगी नहीं मैं डाकी ठे कहीं तुम्हें कोनु छ कना होय को पोचरन देनी काना के पकड़ा मुको हेती लगी मामू को तारा क्वेश्चन को लोग हेती नहीं कहन आ का बोल जानि छु आगो सुआ पंजरी रे कोना कटे আর মারজারি দেখিলে পড়ে কি পাঠ গো মারজারি দেখিলে পড়ে কি পাঠ আর সুয়া সঙ্গে কু আমার কাই হে লুঠিয়া তোতে কইছে তোতে হে তোতে আগো সুয়া সঙ্গে কু আমার কাই হে লুঠিয়া से परी भावना तर गो नागर से परी भावना तर गो नागर से परी भावना तर हेंता भावना दिन सर रहे नहीं जनता बाबू देखाबो कुआर साई हमको तुलना कोछन अरे चोर भितरा बैंक बोलू छ 6 मास तक टाकी को बुनी जानवर का आगे लहरे देबू बॉडी देखो छे बॉडी तोर बेड़ी हिसाब बिगड़ी जीबा करबू घाय के बाबू रे चोर भितरा बैंक बोलू छ 6 मास तक टाकी
চুয়ার ভিতরে ব্যাং বলছে 6 মাস তা টাকি আর ই চুয়ার বাহলে মে গোলা মালে হিমালয় পর্বত কে দেমি টেকি মোর ভূতকি ব্যাং কানে বাগু ট্যাং আছে মোর ভাং ডুবি সে ফেন কেতে কথা কইছে ওটা খুঁজি দিলে পলাই যাবা হে ব্যাং বলছে চুয়া ভিতরে মে বাহারছি গোলা মালে হিমালয় পর্বত কে টেকি দেমি আমার ট্যাকি দেমি বলছি বাবুরে দিনতে সূর্য কহেলি সূর্য যেন উদুছন সূর্য কহেলে যে দুনিয়ার মন্নু বলল কি শুনিনো বলা সূর্য বলে দুনিয়ার বিশ্ব ব্রহ্মাণ্ডরে মন্নু বলল কি নিন বাবু হে সূর্যকে বাদল কহেলা এ সূর্য তুই কেন বড় দেখে হচ্ছু তন্নু মুই বড় বলে কেনতা বলে মোর বাদল লেগে ঢাপি দেই বলে তোর সূর্য আর দিসবা কে ধাপি দিছে বাদল ঢাপি ছে যে সূর্য দিসুছে কে বলে কে বড় হেলা বাদল বড় হেলা বাদল কে পবন কহেলা এ বাদল মুই তন্নু বড় বলে তুই কেন মন্নু বড় আরে মোর পবন যদি নিনেলা আর বাদল তোদের সূর্য নে নি থইলা বলে তুই বাদল কে তোর গুড় হাত আছে রঙি রঙি যাবু কে পবন মুই বড় বলে পবন পড়লা এই বিশ্ব ব্রহ্মাণ্ডের যদি মুই এত জাত নি হেনি বলে সবে 56 কোটি জীবজন্তু দেবগণ মনে মধ্যবি মরি যাবে মন্নু বলল কি হেনি নবল হেলে বাবু তন্নু বলল মুই আছে বলা হিমালয় পর্বত বাবুরে সে মোর ঘন ভাই আসিকরি কলাকার সেই বড় কলাকার সে ভাই বি কৃষ্ণ বাহারসন চন্দ্র স্নায় বাহারসন মোর ভাই কলকার যে সম্মান রখিছন্তি তাকর কন্টাক্ট রহি আমি আসছো তাঙ্ক মা সুরেশ রে মহেশ্বর ঘণ্ট ঘরে রখি ধান দোনান দেবান এই পরে রাধা কৃষ্ণঙ্কর চরণ বিন্দুরে সুধা সর্বদা মন ধানন দেবান তাঙ্কর সপরিবার কে সুখময় রখি ধান দোনান দেবান বাবুরে হিমালয় পর্বত বইলা আমি তন্নু পরে পবন বইলা তুই কেনতা মন্নু বর আরে মোর হিমালয় পর্বত যদি গছ খুন্নি হল্লা তোর পবন কেন বাহারবা পঙ্খা পতি নে নেইবার বড়ে কুলর নেব যে কেন ঘুরবা যে পঙ্খা পাইবা পবন আর মাস্টার ভলি আর কি বাকস ধরি করি আবু যে পবন পাইবা কে বাবু তো হেন্তা কথা দুতি ভাবুছ যে মুই বড় বড়ি দেখুছন পিলা সিমিল বড়ি তোর হুস উড়ি ଯିବା আকান লহরে দেবনি জানবা আকাল লহরউছে উল্টিয়া গা কেরু আর খুয়া চালি বড়ছে হয়রা সুজি তোর পজাড়ে আছে কোনা হেলা চালির পছাড়ে কেতে কোনা যে সুজি কে নাই ন চোনা চালি কে নাই ন চোনা হ্যাঁ হেতি লাগি কথারে কহসন মামু হ্যাঁ তোর ঘোরা ফনা মানে বাহারা ঝুটি তোর ঘোরা ফনা মানে বাহারা ঝুটি এক ঢপা পজ মেলা আর বাড়ি বাট্টু চুর স্বামী গেল না সিং দ্বারা দউছে তালা মতে বলছে ফুটকি ব্যাংক ই ব্যাংক র ভাউ কেতে জানিছু আগা মনুষ বুটি हो कि सुटी हो ই মনুষ জীবন রে বুটি हो कि सुटी हो ই কুটুম বুঝবার ক্যাপাসিটি থাও আর গাড়ি ফটা हो कि टूटा हो এভারাত দউতো নে তোর মিতা রোজা ঘর পিলা বলবু এর কি গণি বুইচা বলবু আর সকাল পারে আগা না পাঁচটিকে দেবু এ পিলা মনুষ বুটি हो कि सुटी हो कुटुंब बुझবার ক্যাপাসিটি থাও দেখো হো সানন্দ দাদা পত্রই দেখো কেনতা কথা কমেন্ট কেনতা করছন কথাতে কহিমি কে কথা দাদার আর কহিমি সানন্দ দাদার আর কহিমি না জি আরে গুররা হলো গলা কি পুয়া বেড়া খেলে গলা গুররা হলো গলা কি পুয়া বেড়া খেলে গলা বিড়ি ঠুটি খেলে গলা কি মেহজি বুটি খেলে গলা কা বলছ দাদা বলে কেনতা পুটকি মেহজি কে ধরি কি সিদ্ধ সত্যি দেখানি নেবো সম্বলপুর যদি দেখাই নেলু আর মেহজির হাত দেলু ছাড়ি হে লুকর ভিড়ে আর মেহজি কে পাবু ভাই নুরুথা কেনতা করে জিবা ফাই জানছ তো हां बाबूरे चुरे गिरी खाइबाटा एक नंबर पर हेला जे तुई बारे जदी नो हाथ काडे डंग थी तू आर केते कहि तुजी की जाने दे सुतना टकी दे हां हेते सुले बारो नहीं जदी प्रकृत कृष्ण चंद्र भगवान तुम्हार माई के तुम्हें कहां ले भल पाइलो संसार नीति नियम काई ए सबरी दिवसी सत वासन साजी आ देखो मोर दोदा के देखो हां मोर भाई काना गुडे कहबा सयानी ते मोरदा पुटकी बैंक भावलो जे हेलेनेला में दुई भाई अछु अल्प कुशल प्रमणति हेबय न गर्बिता मंडू की भाऊजी सारुपत्र मूले मोर बुही আছে কল ছতা কাম বলছে কোনা হয় গো জান বলছে আমি ছতা উড়িছে বলছি আর দেখলা সারুপত্র ঢাপি হেইছি আগো ই ধুমাবা যে রসিয়া প্লানি কে র মোর ভাই के कहमी ए जे कमेंट गीते हम दुती के ठुकबे हाय हाय हमको हराबो बोलछन देखतो भाई আগো डबल कुछ आइছো ना बोलछे
টিবল হবে আর গুটে আছে তা মাগো সায়ানি যদি আমি যে ঢেল লমড়ে দেবনি কে এ সারু গজ পদর তলে থিব আর ঢেল বাইলা নিয়ে পে করে চারি হাত গল পেছনে দেব হয় গো তুমি भी तो से दु तीन नु हारू बंगरा আছে আর তুমি কা বড় বড় কথা কହୁছ আগো বাবু কি 8 বর্ষ হউছে মুই 10 12 বর্ষ হই গলা না উচা হই গলা মোর চালু ছে না বেলা হ্যাঁ ও সখা মোর রূপ মতে অগচর কাহু জানিবে নর ছাড়া হ্যাঁ গো দুতি আমি দুহে রসিয়া পিলা গো আর লাগলে করি দে মুগুল গোলা হ্যাঁ গো এমর নীল দুতি ইডা গুনাব করতি পিলা গো আর লাগলে করি দে মুগুল গোলা গুলগুলা হবা লাগে নাই চাহ হয় গো হ্যাঁ মুই গুরগুলে হবা লাগি চাহু ছে হ্যাঁ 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 দেখ তো খা করি কইমি বসিনা গো মামু সবারি দিবসি তুই ভুয়াসন সাচি হাতে মেহেন্দি মাখি করি জিবু হাসি হাসি আর কাহম দেখে মুই দিন বিতামি নাই গো নাই এ ননি তুম পর গো দেখো এ রাধার লাগি তো হেলা বদনা ইমর প্যালা জিंदगी এ সবারি দিবসি সতে ভুয়াসন সাচি হাতে মেহেন্দি মাখি করি জিবু হাসি হাসি আর সবারি দিবসি তুই ভুয়াসন সাচি হাতে মেহেন্দি মাখি করি জিবু হাসি হাসি কার দেখে মই দিন বিতামি राधर लागी तो हला बदना मर प्यारा जिंदगी राधर लागी तो हला बदना मर प्यारा जिंदगी राधर लागी तो हला बदना मर प्यारा जिंदगी मोर माई आरो केंदा करू थनो ए लुगलु कानी खेलो दिनो छुआ थिरा बेले सवारी थी प्रेम कोनो ठगीला जगले ए लुगलु कानी खेलो दिनो छुआ थिरा बेले सवारी थी प्रेम कोनो ठगीला जगले दुनिया पीटी करी मत भूली गला अरे कोह का संग से गला अरे तू दुनिया पीटी करी मत भूली गला मोठानु का सना जो प्यार पहला कर लगी सत मुए मुंह देखमी राधर लागी तो हेला बदना मर प्यारा जिंदगी राधर लागी तो है ना बदना मर प्यारा जिंदगी
কি সয়নি কি কলা কান্নু তুমি যেনটা পদরে ছিল হেলা কে হেলা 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 কেন পুরান তু উত্তর দেলো এটা এটা কেন পুরানো পিলা অমরি পুরাণ তোর বুয়া থুতনা পুরান হ্যাঁ? অমরি পুরান বলি থিসি অমরি বুটা থিসি অমরি বুটা হে যে সয়নি তাহলে কই দেলে রাধারপুর কে জীবন কই দেলে জিমি কই দো যে তাহলে শুনো কহ আগ আদ্য ব্রহ্ম কল্প সত্য যুগর কথা আগ বুঝাই কইছি শুনো দুতিকাম আগ আদ্য ব্রহ্ম কল্প সত্য যুগর কথা আগ বুঝাই কইছি শুনো দুতিকাম আগ রাধা জন্মি থিলে রাই নামরে আগ মো জন্মি থিলি দামোদর রূপরে যে আম্বে পতি পত্নী জানো আগ যুগর শেষরে গোরাই কহুছন্তি বলি আগ যুগর শেষরে গোরাই কহুছন্তি দামোদর বଂଶୀଧର ପ୍ରଭୁ ମତେ କି ପାଛନ୍ଦ କଲ ଦାମୋଦର ବଂଶୀଧର ପ୍ରଭୁ ମତେ କି ପାଛନ୍ଦ କଲ ଦୁତିକୁ ଆଦ୍ୟ ବ୍ରହ୍ମ କଳ୍ପ ସତ୍ୟ ଯୁଗରେ ରାଧାଙ୍କର ନାମ ଥିଲା ରାଇ କୃଷ୍ଣଙ୍କର ନାମ ଥିଲା ଏ ଦାମୋଦର ସେହି ଯୁଗରେ ପତି ପତ୍ନୀ ରୂପେ ଜନ୍ମ ହେଇଥିନୁ ହେଲେ ରାଇ ବୋଇଲେ ପ୍ରଭୁ ଯୁଗ ତ ଶେଷ ହେବାର ଉପରକେ ଗଲାନ ହେଲେ ଗୋଟେ କଥାଟେ ମତେ ଲୁକେଇଛ ବୋଇଲେ ମାଝି ମୁରୁଷ ଭିତରେ କେନ୍ କଥା କେ ଲୁକା ଲୁକି କରସି কেবে কেবে নাই লুকা লুকি তো সজনী আগ আশ্চর্য হইনা আম্বে কহিনু আগ কেউ কথা তোমাকে গো ছন্দ কোনু আগ আশ্চর্য হইনা আম্বে কহিনু আগ কেউ কথা তোমাকে গো ছন্দ কোনু আগরাই কহিলে হে চুরা পিরতি কেউ প্রকারে ন কহিল শ্রীপতি যে মু কহিলি শুন সখী আগ স্বামী স্ত্রী মান্যন গো চুরা প্রীতি নুহে আগ স্বামী স্ত্রী মান্যন গো কেবে চুরা প্রীতি নুহে মোর ফুটকি গো মোর ঠুপকি রে থায় অন্য মানে চুরা প্রীতি দুতিকা গো সদনি রে থায় অন্য মানে চুরা প্রীতি হকি সয়নি কি কলা কান্নু রাই বইলে প্রভু আমি তো স্বামী স্ত্রী হেলে মরতে গোটে কথারে তুমি লুকেইছ কেন মুই বইনে স্বামী স্ত্রী মান্যতা মু কেন কথা লুকানি সত কথা নেই প্রভু চুরা প্রীতি কথা মতে নেই কহিল বই মা মুই বনিলো রাই স্বামী স্ত্রী মান্যরে চুরা প্রীতি নি হয়ে নাই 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 কেবে নাই গোটে ঝিଅର ହସ୍ତ ଗୋଟେ ପୁଅ ହସ୍ତରେ ଦେଇଦେଲେ ଦେଇଦେଲେ। ସେମାନେ ସ୍ୱାମୀ ସ୍ତ୍ରୀ ହେସନ୍ হাসন বন্ধু বর্গ ডাকিকি যদি বিবাহ করিদেমা বলে ସେମାନେ ସ୍ୱାମୀ ସ୍ତ୍ରୀ ତାଙ୍କର ଭିତରେ ଚୁରା ପ୍ରୀତି ନେଇ ଥାଏ ଖୁଲମ ଖୁଲା ପ୍ରୀତି সত কথা ଚୁରା ପ୍ରୀତି କେନ୍ଟା কেনটা কে কইছন অড়পটিয়া মান্য নি হেলা চুরা প্রীতি নি হই ওর পটিয়া বইলে কাকে নোনা বলতেবু কাকে বড়মা বলতেবু কাকে কাকি বলতেবু কাকে দেড় শাস বলতেবু কাকে মাই বলতেবু এ মা আগ এটা দূরতা মান্য যদি দূরর কাহাকে যদি ভাবুথব মাই তার মানে দেড়সা অবাগিয়া মান্য লোক যেটা ছি ছি থু থু করবি সেন্তা মান্য যদি করুথবার পুনি তাকে প্রেম করা বলে সেটা হলা চুরা প্রীতি দেখো আমার ছুয়া মা গো মন নথিলা যে কেতে হিসাবে তাকর বাপা নিকে গলে যে ফের কান্দলে তাকর বাপা নহেসি গো নহেসি সজনী দেখি চাহিকি তুমি বার চালো ঝোটে নি হো দুতি গো কানা হে জেনছম মুই বেনিলু রাই স্বামী স্ত্রী মান্যরে চুরা প্রীতি নি হই চুরা প্রীতি অবাগ্য মান্য হলে আসি তো রাই বলে প্রভু এন্তা গুটে যুগরে আমি জন্ম হয়ে চুরা প্রীতি করমা মুই বেনি ঠিক আছে তাহলে গুটে যুগরে জন্ম হেমা বেনি আগ সুবাহু তপরে তুই হেবু রাধা আগ মু কৃষ্ণ মেঘমাই ভনয়া সুবাহু তপরে তুমি রাধা হেবো আর মই কৃষ্ণ আমি বলি এ মা গো দুতি গো আগ সুবাহু তপরে তুই হেবু রাধা আগ মু কৃষ্ণ মেঘমাই ভনয়া চুরা পিরতি হেব বড় মজা আগ গপস না জানিবে মাই ভনজা রে আম্বে পতি পত্নী জানো ইটা রাধা কৃষ্ণ মে স্বামী স্ত্রী হেলে সুবাহু তপরে ফেন সুবাহু তপরে আমি মাই ভঞ্জা মাই পঞ্জা অন্য দ্বাপর যুগ বহুতে দ্বাপর যুগ আছে হেলে অন্য দ্বাপর যুগরে অন্যান্য রূপরে আমি জন্ম হয়েছি জন্ম হইছো তো সুবাহু দ্বাপরে এটা আমি যেন করুছু হেদে প্রোগ্রামটা এটা সুবাহু দ্বাপর লীলা চরিত্র করুছু রাধা কৃষ্ণଙ୍କ লীলা চরিত্র এটা দণ্ড নুহে মা কেতে করে টার্গেট ডোনাইবে
টার্গেট ডোনাইবে বলি না কথা পকে দন ছকে আছে দণ্ড কেনটা জানছ কেনটাকে কইছন দন চৈত্র মাসে যেন বানা ছতর বহিকরি ভাষণ যেন সেই মহাদেব বাঙ্গর ঘটলে যেন যাসি সেই আমার পানি দণ্ড পানি দণ্ড যেন সেটা হলা দণ্ড হয় হয় এইটা হলা রাধাকৃষ্ণଙ୍କ লীলা চরিত্র লীলা চরিত্র দণ্ড বলি নেই তো শাস্ত্রে লেখা হ্যাঁ তাকা বাবু হরিবংশর প্রমাণ দেমি দণ্ড নাই রাধাকৃষ্ণଙ୍କ লীলা চরিত্র সত কথা হেলে সুবাহু দ্বাপর লীলা চরিত্র করছু করছু ଆମେ ଇ କଳାକାର ମାନେ ଆମେ କଳାକାର ମାନେ ଯେକିରି ପାଣି ଦଣ୍ଡରେ ନାଚୁଛୁ ବୋଲିକିରି ଆମେ ଫେସ୍ ଆସିକିରି ଷ୍ଟେଜ ଦଣ୍ଡ କରୁଛୁ ମାନେ ସେଥିଲାଗି ଲୋକ କହୁଛନ୍ ଦଣ୍ଡ ଓହୋ ତମେ ପାଣି ଦଣ୍ଡ ବି ନାଚ ହଁ ହଁ ଖାତିର ପଦେ ଅଧେ ଜାନଲା ନି ତାର କେନ୍ତା କଇସ ତ ପଦେ ଅଧେ ବୋଲଛ କେତେ ପଦ ଥୁକୁ ମୁନାବୁ ଏ ମା ସେଟା ହଉଛି ଅରିଜିନାଲ ଦଣ୍ଡ ଯେନ୍ଟା କି ପାଣି ଦଣ୍ଡ ଯେନ୍ଟା କି ତାର ମାନେ ଚୈତ୍ର ମାସେ ବାହାରସନ୍ କା କା जैसन ହଁ ଯଦି ଗାଁ ଭିତରେ ଆଉଥମୁ ବାନା ଛତର ବହି କରି ଯଦି ପାର ରୋକିଲେ ବୋଲେ କେନ୍ତା କରସନ୍ ଜାଣିଛ ବିନା କାରିଆ କେନ୍ତା କରସନ୍ ଆଁ ବତା আহ কপিলাস হর ছাড়ি যোগ নিদ্রা বহি দশ মুদ্রা বামন বাঞ্ছা পূর্ণ কর আগে শুনে দেউছি বুঝাকি দান্ডে দান্ডে আমি যৌথুনু চালি গ পানি গড়ে দেল ঢালি এটা হলো অরিজিনাল দণ্ড পদ যেটা কি দণ্ড কহেছ এটা রাধাকৃষ্ণ লীলা চরিত্র যেতেলকে সকাল পাই গলে সে দণ্ড সকালে ফের বিনা করিয়া বাহাসি আর কহেছি আরে তালপত্র খর খর কানা দেখুছ আরে তের মোর ভুকু তারে উঠা বানাছ তোর কাই বলছু এটা বানা ছতর ধরিকিরি পলউছ বানা ছতর হয় এটা তো মা ঠুল নখলা সজনী এটা হলা দণ্ডর পদ মানে আর অরিজিনাল দণ্ড কহেছন সেটা এটা রাধাকৃষ্ণ লীলা চরিত্র চরিত্র আগ সুবাহু দ্বাপরে তু হেবু রাধা গো মু হেবি কৃষ্ণ আম্বে মাই ভনজা এ মা সুবাহু দ্বাপরে তুমি রাধা হেব তুমকু মি মাই বলমি আর মতে তুমি ভঞ্জা বলবো আগই কপস না জানিবে মাই ভনজারে আম্বে পতি পত্নী জানো আচ্ছা আচ্ছা আরে গোপল লোকানো জানো যে রাধাকৃষ্ণ মাই ভঞ্জা বলি করি রাধাকৃষ্ণ মান্যরে পতি পত্নী পতি পত্নী ই গপস না জানিবে মাই ভনজা গো আম্বে পতি পত্নী জানো আগ বিধাতা লেখন কে করিব আনো সত কথা আগ বিধাতা লেখন গো আকে করিব আনো ভনে অথম বিপিন প্রাণ ধনরে রাধা ঠারে মর মন গো সয়নি আরে তোমার কথা কহি জানি খামর মাইকে জওয়ানি দেব তো গুলগুলা সুসলা নাই কোন আই চপা ফুল क्या বরনা রে চপা ফুল क्या বরনা এ মা এমতে আনি দেব জাগ নবন বিনা রে এমতে আনি দেব জাগ নবন বিনা চপা ফুল क्या বরনা মতে মনা নাই কর নবন বিনা রে এ গায় জাগ ধন নবন বিনা চপা ফুল क्या বরনা গো চপা ফুল क्या বরনা আগো চোকা মুহি চন্দর বদনি রে দেলা কায় মত বহনি গো দেলা কায় মত মোহনি চপা ফুল কি বরনি দেলা কায় মত বহনি গো দেলা কায় মত মোহনি সানি ঘাটি হই মরি গলি রমি সানি ঘাটি হই মরি গলি রমি এ তার বিনা লাগু আছে মত বনা বনা গো এ তার বিনা লাগু আছে মত বনা বনা চপা ফুল क्या বরনা মতে আনি দেব জগন বন বিনা ঘায়
মতে আমি দেব জগন বিনা চপা ফুল কিয়া বরনা সয়নি আগো তাকে পালে বসাই থিতি গো মুটুর মুটুর দেখো কাতিতি রে মুটুর মুটুর দেখো কাতিতি খালি ডুবু থি তু দেখো থিতি ন ধন মা গো আর খানা পিনা भी ছাড়ি দে तू খানা পিনা সবু ছাড়ি দেখিরি বই থিতি ন দেখো থিতি ন আগো দুতি কানা হইছে জানি চকা আগো তাকে পালে মুই দেখো থিতি গো কুলাগা বসরা ধন লাড় গাড় নীতি করতি তাকে বসি দেখো থিতি কুলা ধরি লাড় করতি গো দেখি মুই গাতি বাবি ছমন হেসি ছন ছন হেসি ছন ছন হেসি ছন ছন আগা বাবি ছমন গা আর দুটি হেসি ছন ছন এ তার বিনা লাগু আছে মাথা বনা বনা রে এ তার বিনা লাগু আছে মাথা বনা বনা চপা ফুল কিয়া বরনা এমতে আনি দেব জগন বনা বিনা রে এমতে আনি দেব জগন বনা বিনা চপা ফুল কিয়া বরনা मन निश्वास विश्वास पर बाजो नहीं जीव नहीं ए बुआती निश्वास विश्वास पोका नहीं जे जीवाटा जिमी हां हां मोर कथाटे मानबो काना गो मुई जाना वाला ताना देई पारबो हैं मुई जाना वाला ताना देई पारबो का जाना वाला ताना का गो तमे काना काना नेबो सेटा कहने के